আপনারা ভিডিও দেখতরা, ও আমরার কাকু, তান পুরা শরীর ফুলি গেছে, পাও থাকি লইয়া কোমর মই সাইড পুরা ফুলা, পুরা অচল অই গেছইন। এখন বর্তমানে তাইন বিছনাত। তান কুনু ছেলে সন্তান নাই, একটা মেয়ে আছিল, বিয়া দিলাইছইন। আপনারা পাশো দেখতরা ইতা তান পরিবার। কান্দিও না গো। আমরা ইটা আসলে অইছে কিতা, ইটা এমন একটা গ্রাম, যেটা মানে আপনারা শুনলে দূর দূরান্তর যারা আপনারা অবাক অইবা। ই গ্রামর 50% জাগা অইলো হিন্দু মানুষ, 50% মুসলিম মানুষ থাকইন। ই গ্রামটা হিন্দু মুসলমানে মিলাইল, মাঝে মাঝে হিন্দু বাড়ি মুসলমান বাড়ি সেম মিলাইল ওলা নায়, ঠিক আছে, ঠিক আছে। ও বাড়ি হিন্দু অইলে ও বাড়ি মুসলিম ওলা নায়, ই গ্রামটা ওরকম। তে আসলে অইছে কিতা, বর্তমান সময় প্রত্যেকজন মানুষ ব্যস্ত, যার যারে কাম কাজ লইয়া পেরেশানিত ব্যস্ত, যার কারণে খবর লইতা পারছইন না গ্রামবাসী। কিন্তু আজকে গেছলাম না গতকালকে? আজকে গেছলাম আমরা মসজিদো গেছি। ও, আজকে গেছলাম মসজিদো, মানে লাঠি ভর দি মোটামুটি কষ্ট মষ্ট করিয়া মসজিদর বারে গিয়া বইয়া, যখন মসজিদর নমাজ শেষ অইছে, নমাজ শেষ অওয়ার পরে গ্রামর মানষর কাছে মানে তান দাবি জানাইছইন যে আমি তো অচল অই গেছি, আমার অসুখ খরচ লাগে, আমার ঘরো খানি নাই, কুনু ব্যবস্থা নাই, আপনারা আমারে একটু সাহায্য করইন। এরপরে মানে পুরা ই গ্রামর যত মানে মুসলিম মানুষ আছইন, আপনারা ইনো ভিডিওটা ঘুরাই দেখাইলে দেখবা, ওই দেখইন, ইখানর অনেক, এই গ্রামর অনেক মুসলিম মানুষ, গ্রামর মানষে তান তান কাছে দায়িত্ব দিছইন যেন তানরে সাহায্য করার লাগিয়া, একটা পয়সা কালেকশন করার লাগি। তো তাইন তাইন কয়েকজনে গিয়া মনে হয় কিছু ঘরো আটিছইন। জি, জি। আটিয়া মোটামুটি টেকা 1500-র মতো ব্যবস্থা করছইন। আসলে কিতা জানো নি, ইটা যে এলাকাত মানে গরিবও মনে করে বেশিরভাগ মানুষ। আর কিচ্ছু নাই মানে এর। মানে এলাকার মানুষ অত বেশি প্রভাবশালী নাই। অভাব। এলাকাটা অত বেশি প্রভাবশালী না। প্রভাবশালী না। সীমিত কিছু মানুষ ধনী, বেশিরভাগ মানুষ গরিব, যার কারণে পয়সা কড়ি বেশি উঠিছে না। তবে আমি আরেকটা জিনিস কইয়ার, এই গ্রামো অনেক যুবক অকল আছইন, যারা কুইমাত আছইন, ডিমাপুর আছইন, বিভিন্ন জাগাত আছইন, এরা আমরার ই ভিডিওগুলা দেখইন। তুমাতানরে আমি অনুরোধ করিয়ার, তুমি যেন যেগুলো ভিডিওগুলা দেখরায়, তুমি যেন নিশ্চয় তানে চিন পারায়। তুমি তাইন ফোনপে, গুগল পের মাধ্যমে তানে যতটুকু পারো সাহায্য করো। নাম সুবোধ পাল। সুবোধ নাথ। সুবোধ নাথ। সুবোধ নাথ। তানরে তুমি তাইন যেভাবে হোক সাহায্য সহযোগিতা করিও। তুমি তাইন নিশ্চয় ডিমাপুর থাকরা, ই গ্রামর অনেক ভাই ডিমাপুর কুইমাত আছে। না, কাঠমিস্ত্রি নাম কইলে চিন পাইবা। আচ্ছা। কাঠমিস্ত্রি আগে। তার চেহারা দেখলে চিন পাইবা, তানরেও দেখলে চিন পাইবা। না, হাকিরে চিন পাইতা না, চিন পাইবা। আচ্ছা, তানরে দেখলে চিন পাইবা। আপনারা যেইন যেভাবে পারইন একটু সাহায্য সহযোগিতা করবা। আমার তো সব মেয়েলোকে চিনে। সব মেয়েলোকে চিনে। মেয়েলোকে চিনে। বারোয়া, সিঙ্গারি, লস্করবাড়ি, কুনাগাম, সব দিকে। উনারপট্টি, সৈদখানি, সৈদখানি তো একসাথে। আর ইখানো আইয়া আমরা যতটুকু শুনছি, এই যে আপনারা আমরার কাকুরে দেখতরা, তাইন খুব ভদ্র, একজন জেন্টুল একজন মানুষ আছলা, খুব সৎ, একজন ভালো নিরীহ মানুষ আছলা। ওই তো আমার গ্রামর মানুষ। মানে এত অভাবো পড়ার বাদেও নিজর চরিত্ররে নষ্ট করছইন না, নিজর স্বভাবরে নষ্ট করছইন না, মেহনত করিয়া, পরিশ্রম করিয়া খাইছইন, কুনুদিন কারোর ক্ষতি করছইন না, ওরকম নায় তাইন মানুষ। আমরা যতটুকু জানছি তাইন ওরকম একজন মানুষ। আর এরকম একজন মানুষ যদি বিপদো পড়ার বাদে যদি আমরা সাহায্য করতাম পারি না, তে কারে সাহায্য করতাম? আমরা যদি একজন ভালা মানুষ বিপদো পড়িয়া যদি আমরার কাছে সাহায্য পাই না, তে আর কে সাহায্য পাইতো কইন চাইন? যার কারণে এই এলাকার এতদ অঞ্চলর আমরার যত ভাইয়াইন আছইন, যারা আমরার এই ভিডিওটা দেখতরা, ডিমাপুর, কুইমা, নাগাল্যান্ড, মিজোরাম, বিভিন্ন রাজ্য থাকি যারা আপনারা আমরার এই ভিডিওগুলা দেখতরা, আপনারা একটু সাহায্য করবা। ও ভাঙ্গিয়া 52,000 টাকা, 52,000 টাকা সুদি লোক নিয়ে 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 চলে যায়। তানো পা ভাঙ্গা। ও, এই আপনারও পা ভাঙ্গা না? তানো পা ভাঙ্গা, মানে পুরা পরিবারটা অচল। আপনারা সাহায্য করইন, খুব বেশি সওয়াব পাইবা, আল্লায় সওয়াব দিব। কিন্তু কুনু শক সন্দেহ নাই, ই পরিবারটা সাহায্য করলে আপনারা সওয়াব পাইবা, আল্লায় আপনাইনতরে দুনিয়া আখেরাতর ভালাই দান করবো। ওই দেখইন, একদম শরীলর কন্ডিশন খুব খারাপ। আপনে কিচ্ছু কইতা নি? আপনারে বউত মানষে দেখতরা। দেখতরা। জি অয়। ও। আমি কালেকশনটা করছি, ওটা তো উঠে। এখন আবার ধ্যানও দেয় না, ধ্যানও দেন না, দেন না। আল্লাহ ওয়াস্তে আমারে যতটুকু পারেন আপনারা সাহায্য করুক্কা। শুনছইন নি? তাইন কইতরা আল্লাহ ওয়াস্তে আপনারা যতটুকু পারেন তানে সাহায্য করতা। এখন আপনাইনতর PhonePe, Google pay ইতা আছে নি? আছে, তার মেয়ের একটা আছে। তোমার আছে নি গো? আমার কথা হুনউক্কা। কিতা, ও ভাই? একটা ছেলে সন্তান নাই আমার। PhonePe, Google pay নম্বর আছে নি? সন্তান নাই। Account number, phone? এমনি এখন আমি খুলিছি না। এমনি মোবাইল আছে তো। অ্যাকাউন্ট আছে নি? ও, আছে। ওই অ্যাকাউন্ট, আছে, আছে। PhonePe, আছে। PhonePe বুঝো নি? PhonePe, Google pay ইতা বানাই যাইবো না নি? ও। আচ্ছা, বড় মোবাইল আছে নি? ও। আছে না নি? ঠিক আছে, যে আমরা PhonePe, Google pay তান বানাই দিয়া, তান অ্যাকাউন্ট নম্বর আমরা দিয়া দিমু। আপনারা তান PhonePe, Google pay মাধ্যমে যতটুকু পারেন সাহায্য সহযোগিতা করবা। আপনারা ও গ্রামর মানুষ আছইন, আপনারা কইন চাইন। মানুষ আজকে তাইন সকালে আমরা জুম্মার সময় আমরা মসজিদো গিয়া তাইন দান চাইছে। আমরা দান কিছু উঠাইয়া কালকে দিমু, আগামী কালকে। আজকে আমি বাজার থেকে কিছু একটা পয়সা কালেকশন করছি। আমরা কিছু রেশন লইয়া আমরা ইয়া যখন ফাটাই দিমু। জি, আচ্ছা, ঠিক আছে। আপনারা আনিয়া, মানে, হে আনিয়া পৌঁছে বড় অসহায় মানুষটা, সবে সাহায্য আর আমরা বরাকণ্ঠ পরিবার থাকি যতটুকু লাগে আমরা সাহায্য সহযোগিতা আমি জয়নালে কইয়ার বাসুদেখানির, সবে সাহায্য সম্বল করবা, যত আছো হিন্দু মুসলিম সবে সাহায্য করো। মানুষ বড় অসহায়, গরিব মানুষ। আমরাও সাহায্য করমু। আপনারা বরাক কণ্ঠর প্রত্যেকটা ভিডিওত সাহায্য করইন, মন খুলিয়া সাহায্য করইন। আপনাইনতর সাহায্যে অনেক পরিবার অসুস্থ মানুষ সুস্থ অই উঠছইন, অনেক পরিবার একদম ডাউন অই গেছিল, এরাও মোটামুটি একটা সবল অইছে। আপনাইনতর সাহায্যর মানে কুনু জবাব নাই আর কি। আপনারা কি ধরনের সাহায্য করিয়া যাইতরা দীর্ঘদিন থাকিয়া, আপনাইনতর পয়সাটা সহি জাগাত যার, কাজো লাগের। আর আপনারা সারা জীবন বরাক কণ্ঠর থ্রুতে আপনারা কাজ করিয়া যাইবা, সহযোগিতা করিয়া যাইবা, ইটা আমরার বিশ্বাস। আর আমরাও আপনাইনতর বিশ্বাসর মর্যাদা রাখিয়া যাওয়ার চেষ্টা করমু ইনশাল্লাহ। আমরার লাগি দোয়া করবা, আর ই মুরব্বী আমরা কাকুর লাগি দোয়া করবা।